萬事壓身，習慣沉默。我係子琳，今晚嘅藥方係成年人嘅崩潰，永遠只敢留俾深夜。踏入社會之後，慢慢學會將所有委屈收埋心底，遇到難事唔再隨便找人傾訴。生活重擔，工作壓迫，人情負累堆積一齊，所有難關只可以獨自硬剛。就算內心疲憊不堪，面對外人都要強裝鬆容。世上冇無緣無故嘅消沉，每一次消極都係日復一日心酸累積出來。身邊大多數人只關心你飛得高唔高，極少人會在意你活得累唔累。久而久之習慣獨自治癒，唔想再向外人訴說苦楚。難道成年人嘅孤獨就只能悄悄一個人捱過？我係子琳，默默治癒，沉穩前行。點個訂閱，願你從此百毒不侵。